พรเด้อญาติโยมทุกคนทุกท่านนะ เนี่ย ทักทายเช้าวันที่ 27 พฤษภาคม 2568 นะ เรื่องของศีลของทานนะ เรื่องของธรรมะนะ แล้วกับเรื่องของโลก มันก็ต่างกันอยู่นะ ต่างกันโดยการศึกษาล่ะ มันบ่มีการศึกษาในทางธรรมก็บ่มีความเห็นว่าธรรมสำคัญ เพราะโลก เพราะชีวิตคนเนาะ เกิดมามันก็อยู่กับโลก โลกของกิเลส มันก็เลยศึกษาแต่กับเรื่องของโลก เรื่องความอยากได้อยากมีอยากเป็นนั่นล่ะ เรื่องความสุขความทุกข์ เป็นธรรมชาติที่มีตัวตน ที่ต้องแสวงหาความสุข เพราะว่าเฮา มันบ่มีแนวทางที่สนใจธรรมะนะ ถึงแม้ว่าสิมีธรรมะ มีสถานที่คือวัด ให้ข้อมูลความรู้ เรียนรู้ธรรม เรียนรู้ทางโลกทางธรรม แต่ก็นั่นแหละ ความสนใจมันน้อย มันจั่งว่ามันต่างกันอยู่ในเรื่องการศึกษา ถึงแม้ว่ามาบวชอยู่ในวัด การศึกษาก็ยังมีความเห็นต่างกัน ทั้งปริยัติทั้งปฏิบัตินั่นแหละ มันก็มีทั้งสอง แม่นบ่ ในแนวทางเรื่องของคันธทุระ พระที่เฮ็ดเกี่ยวกับการศึกษา หรือเรียนรู้พระไตรปิฎกนั่นล่ะ ก็นำมาเผยแผ่ นำมาสอน เกี่ยวกับคันธทุระ วิปัสสนาธุระกับเกี่ยวกับการประพฤติปฏิบัติ บ่ต้องเรียนหลายอันนี้ คือวิปัสสนาคือมาศึกษาให้เกิดปัญญานะ ตามคำสอนพระพุทธเจ้า มันบ่มีปริยัติหลายหรือความรู้หลาย แต่ว่าศึกษาอยู่ แต่ว่าศึกษาเพียงเล็กน้อย เข้าใจหนทางนะ เอานำมาปฏิบัติ มันก็มีสองอย่าง เห็นบ่ เข้ามาศึกษาในวัด ในพุทธศาสนานี่แหละ พระก็แบ่งไป เห็นบ่ บางฝ่ายสอนปริยัติธรรมหั้นนะ ให้เณร ให้ผู้เรียนนั่นล่ะ จบนักธรรมชั้นนั้นชั้นนี้ จนเป็นมหา เป็นพระครู เห็นบ่ จะได้บัตรเชิดชู ยกย่อง ประกาศนียบัตรว่าจบละ เป็น มีความรู้ แต่ความรู้ตรงนี้เป็นความรู้จำ ส่วนผู้ที่นำความรู้ที่เรียนมา มาปฏิบัติ อันนี้สิเป็นความรู้ที่เห็นจริง เห็นแจ้ง เห็นตามคำสอนพุทธเจ้านะ นี่แต่ก็ดีอยู่นะ แม่นมีดีได้สอนคนก็ดี ให้คนประพฤติตัวเป็นคนดีนะ ผู้เรียนเป็นมหา ผู้เรียนจบนักธรรมนะก็ทั้งได้มาพิจารณานำเจ้าของอะนะ เห็นบ่ แต่ผู้จะพ้นทุกข์อีหลีตามคำสอนพุทธเจ้า ครูบาอาจารย์บางรูปบางท่านเพิ่นก็บ่ได้เรียนสูง เห็นบ่ เพิ่นแค่อ่านตำรับตำรา เรียนอยู่ เพราะว่ามาเอาคำบัญญัตินะมาถ่ายทอด ให้มาสรุปว่าก็มุ่งมาเพื่อการศึกษาละกิเลสทั้งหมดนะ บ่ว่าหมวดธรรมใด สิเรียนรู้สูงธรรมใด มันก็บางเทื่อครูบาอาจารย์เพิ่นก็ว่ามันเกินความจำเป็นนะ อาหารเนี่ยกินสักอย่างหนึ่งก็อิ่มแล้ว อย่าไปเอามาเต็มโต๊ะดอก มันหลายโพด กินสักอย่างที่ถืกจริตนะ อาหารหยัง มันถืกกับธาตุร่างกายเฮา ธาตุขันธ์เฮาก็กินอันนั้นแหละ ข้อปฏิบัติพระไตรปิฎกก็คือเมนูนะ ที่ว่าเลือกเอาเพื่อจะปฏิบัติแนวใดก็เอามาจักข้อหนึ่งแล้วก็มาปฏิบัติ ก็มันก็หายทุกข์หายหิวได้ นี่คืออาหาร คืออาหารนั่นแหละ มันมีหลากหลาย แม่นบ่ อาหารคู่มื้อนี้จักแม่นหยังเป็นหยัง ข้าวผัด ก๋วยเตี๋ยว สุกี้ เข้าไปเบิ่งเมนูร้านอาหาร จักละสั่งหยัง โอ้ย มันคือหลายแท้เนาะ เห็นบ่ แม้แต่น้ำนี่ก็ยังหลายอย่าง เห็นบ่ เมนูน้ำกาแฟ คาปูชิโน่ ลาเต้ เขาว่า ฮะ อิหยังวะ มันคือมีชื่อแบบนี้มา คือน้ำหั่นล่ะ กินเข้าไปมันก็มีน้ำหวานเนาะ ขมแน่ มีรสชาติกลิ่นแตกต่าง เนี่ย กินเข้าไปเพื่อหยัง ก็เพื่อให้สัมผัสรสชาติให้เฮาพอใจ เฮามักรสชาตินี้ ชาเขียว เฮามักกาแฟ เอาไปก็เมื่อมีความสุข สรุปแล้วก็คนก็มุ่งสัมผัสหยังด้วย เนี่ย ด้วยผลที่ว่าได้เสพแล้วก็มีความสุข ทีนี้มาศึกษาธรรมก็ ก็กินกับฉันนั่นล่ะ ไอ้หยังที่มันเฮาฉันได้ธาตุขันธ์เฮา ชาเขียวเนาะ กาแฟเนาะ กินไปฉันไป แต่มีได้ก็ยังเป็นทุกข์ กินแล้วเขาเฮ็ดมาให้บ่แซ่บ ก็พิจารณาไป เห็นบ่ เนี่ย คือได้ศึกษา เห็นบ่ เรียนธรรมะ พระพุทธเจ้ามาก็มาศึกษาหลักธรรม มาเบิ่งจิตเบิ่งใจเจ้าของ นั่นเป็นแนวทางที่ต้องมารู้ แล้วก็ให้มันได้หลักของผู้ปฏิบัติ มันก็สิเกิดประโยชน์กับเจ้าของ นี่เรียกว่าเป็นผู้รู้อยู่ บ่ต้องรู้หลาย แล้วก็มาฝึกให้เจ้าของรู้แจ้ง รู้จริง รู้ทุกข์ รู้เหตุของทุกข์ เพราะเข้าใจหนทางคือมรรคนั่นแหละ สัมมาทิฏฐิเกิดขึ้น ก็ได้ปฏิบัติเถอะแหละ นี่มันยังบ่มีสัมมาทิฏฐิ มันก็หลง จักสิไปอยู่วัดใด จักสิไปปฏิบัติกับอาจารย์ใด แม่ชีใดเนาะ โอ้ ถืกคอกับแม่ชีนี่ คุยกันรู้เรื่อง เพราะว่าแม่น เพราะมันเสียบเดียวแม่นบ่ มีได้แม่นชวนกันประพฤติปฏิบัติในถืกต้องได้เนาะ สนทนาธรรมกัน ในพระจริงๆ แล้วก็ต้องมาคุยเรื่องธรรมะเนาะ ฝ่ายธรรมะ ภาษาธรรม ก็ต้องคุยภาษาธรรม นักบวช พระภิกษุสามเณร แม่ชีแม่พราหมณ์ อุบาสกอยู่วัด เขาก็ต้องคุยเรื่องละกิเลส บ่ได้แม่นคุยเรื่องอยู่รวย อยู่สวยอยู่หล่อ นี่แม่นบ่ ก็อยู่ไปแต่งตัวไปคือกันนั่นละ แต่งตัวให้มันสวยมันงามอยู่ได้ พระก็ข่มให้มันงามแม่นบ่ แต่งามนี่เนี่ยคืองามเพื่อความสำรวม งามเพื่อคนอื่นมองนะ สำรวมในธรรม งามในธรรม บ่แม่นงามแบบเสพแบบโลกเขา โลกนี่เขาแต่งตัวงามเพื่อว่าเสพ แต่งชุดนี้งาม ว่า โอ้ย ยิ้มส่องกระจก เนี่ย มันต่างกัน การเฮ็ดหยังกับเฮ็ดเพื่องามหั่นละ เห็นบ่ แต่งตัวให้มันเรียบร้อย เพื่อความเป็นระเบียบสวยงาม แต่ความสวยงามมันก็นั่นแหละ กิจ มันเป็นบริบทเนี่ย ต้องทำตัวสำรวม พระพุทธเจ้าเพิ่นก็พาให้เฮ็ดสำรวม ให้มีกิจกรรม เห็นบ่ มีพิธีกรรม การไหว้พระสวดมนต์เนี่ย มันก็เป็นการทำกิจกรรม เพื่อการเจริญสติทั้งนั้นแหละ ฉะนั้นชีวิตเฮาเนี่ยมันต้องเรียนรู้แหละว่ามีกิจกรรมหยังเฮ็ดแล้วมันก็ให้มันเป็นธรรมไปหมดนั่นแหละ มันบ่ได้แยกได้ ถ้ามีธรรมะแล้วบ่ได้แยก ทุกกิจกรรมก็เป็นการปฏิบัติธรรม การงาน กิจวัตรนะ คือเอิ้นว่ากิจวัตรก็ได้ พระเฮ็ดงานก็เป็นกิจวัตร คือกิจวัตรก็หมายถึงสิ่งที่เฮ็ดแล้วมันมีประโยชน์ สงเคราะห์นะ เห็นบ่ ซ่อมแซมกุฏิ กวาดลานวัด ถูศาลา เฮ็ดกับข้าว ในนี้ก็เป็นกิจวัตรที่ต้องเฮ็ด คือการสงเคราะห์กัน เป็นการปฏิบัติธรรม แต่ทางโลกเขาคิดว่า โอ้ย ต้องเฮ็ดด้วยการเสพนะ ไม่ได้เฮ็ดเพื่อประโยชน์ของผู้อื่น หรือการสงเคราะห์กัน เขาสิมองแบบถืกใจจั่งเฮ็ด บ่ถืกใจบ่เฮ็ดนะ เฮ็ดอันนี้แล้วกูบ่ได้ใส่นำ กูบ่เฮ็ดดอกนะ คือคิดไปนั่นนะ แต่ในทางธรรม ในผู้ที่มีจิตใจเป็นบุญ เห็นบ่ โอ้ อิหยังเป็นประโยชน์ต่อโลก นี่สร้างถนนหนทาง เห็นอยู่บ่ คนที่ไปเกิดเป็นพระอินทร์ เห็นบ่ มานพ เอาสร้างถนนหนทาง สร้างศาลาให้คนมานั่งพัก พระอินทร์ จิตใจเป็นบุญ เฮ้ย จิตใจเยียะซอยเหลือ สร้างประโยชน์ให้คน เรามีเงินหลาย คืออนาถบิณฑิกะเศรษฐีคือกัน มีหยังเป็นประโยชน์เนาะ คนขอทานหลาย โอ้ย เขาคือบ่เป็นตาทุกข์ บ่มีหยังกิน มันก็แจกทาน เห็นบ่ วิสาขาพวกนี้ คนจิตใจบุญ มุ่งประโยชน์ต่อคนอื่นให้เขามีความสุข เจ้าของก็มีความสุข แต่คนเห็นแก่ตัวนี่ โอ้ย ผู้อื่นทุกข์ก็อย่า กูสิสุขอย่างเดียว อิหยังแซ่บกูสิเอา หั่นน่ะ ถ้าสวดใส่ ผู้อื่นบ่ได้กินก็อย่าได้ เรื่องของสู หั่นน่ะ ไม่ได้มองประโยชน์ทางอื่น มีจิตใจเมตตาแผ่กันให้มันมีความเท่าเทียม จิตใจที่เป็นธรรม มันสิบ่เอียงไปทางกิเลสตัณหาเจ้าของ อันนี้มันมีกิเลส มันก็เลยเอียงมาหาแต่ตัวกู เพื่อจะเป็นเลิกก็อย่า แม้แต่พ่อแต่แม่ เห็นบ่ หนีตามผู้ชายก็นั่นละ มันเห็นแก่ตัว เห็นแก่กู หนีตามผู้สาว บ่ห้ามไปมักเด้อ บักอันมันบ่ดี ว่า ข้อยมักของข้อย มันเอียงเข้าเจ้าของได้ พ่อแม่หวังดีบ่ได้ฟัง นี่จิตใจ เห็นบ่ นั่นแหละ เฮาจั่งว่า ถ้าใจเฮามีธรรมนะ มันก็มองทุกคนนะ ด้วยความเข้าใจ ด้วยความเป็นธรรมละ จิตใจเขามีกิเลส เขาก็ไปตามอำนาจกิเลสเขา ข่าวทุกมื้อนี้มันก็ โอ้ย ฆ่าพ่อ ฆ่าแม่ ฆ่าผัว นี่เบิ่งข่าวเมื่อกี้นี่ เมียฆ่าผัว บาดว่ะ ทุกมื้อนี่ นี่นะผู้ชายนะ ผู้ชายฆ่าแม่ญิง แม่ญิงได้ฆ่าผู้ชายนี่ ล็อกคอ เนี่ย เมียนี่ล็อกคอผัว แทงหน้าอกเสร็จ ตายหั่นล่ะ เสร็จก็ได้ มันไปนำผัว สูนเสื้อผัว ผัวไปกินเหล้านะ ตี 1 ตี 2 มีมื้อมา มีมาบ้าน ตามนั่นตามมา มาหาย เดี๋ยวมันทอดแล้ว เดี๋ยวเมียล็อกคอแทง เนี่ย ตาย เห็นบ่ คำเว้า เพราะว่ามัก มักผัวแฮง ว่า คำให้การ บ่อยากให้เขาไปทางอื่นนะ อยากให้เขาเฮ็ดถืกใจเจ้าของนี่แหละ บ่ได้แม่นมักเขาเด้ มันมักเจ้าของ อยากให้เขาเฮ็ดถืกใจ เห็นบ่ อยากให้ผู้นั้นผู้นี้เฮ็ดถืกใจ มันมักเจ้าของ มาวัดก็อยากให้ครูบาอาจารย์เฮ็ดถืกใจ ให้ผู้นั้นเฮ็ดถืกใจ ต้องเฮ็ดกับข้าวแซ่บๆ เด้อว่า ครูบาอาจารย์นี่ เฮ็ดให้ถืกใจกู ว่า เฮ็ดกับข้าวบ่แซ่บ บ่เป็นตา เทื่อก็ได้ เห็นบ่ ต่างคนก็ต่างฮักเจ้าของอยู่ คือกิเลสนั่นล่ะ มันหลงตัวหลงตน คืออุปาทานขันธ์ จี้เข้ามาให้เฮาศึกษากิเลสเจ้าของแบบนี้ เมื่อมันอิหยังได้ดังใจก็ว่า ผู้นั้นละดี เห็นบ่ ฮัก เมื่อผู้นั้นบ่ดี ก็เกลียดก็ซังก็ฆ่าแหละ นั่นล่ะ ฆ่าถิ่ม ผัวบ่ดี เฮ็ดให้กูทุกข์ ให้กูสูน มันเป็นไปในลักษณะที่นี้อีหลีเด้ เห็นบ่ มันทนนะ ทนต่อแรงยั่วยุบ่ได้กิเลสเนี่ย โอ้ บักทองก็ยังฆ่าแม่ คิดเบิ่งเอา แม่เฮ็ดกับข้าวมาส่งก็ทนไม่ไหวต่อแรงกิเลส สิ่งยั่วยุต่างๆ เงินทอง เข้าของต่างๆ นั่นล่ะ มายั่วยุให้เฮาลืมตัวลืมตน เห็นว่าได้เงินหลายก็มีความสุข แล้วเงินนี่ บางเทื่อเพิ่นจะว่า โอ้ เงินนี่มันอันตราย พุทธเจ้าจั่งว่าบ่ให้จับเงิน บ่ให้ยึดเงินนั่นล่ะ แม่นว่าบ่ให้จับ บ่ให้ยึด บ่ให้มาปรุงแต่งว่าเป็นของเฮา ความหมายนะ ให้มีมาก็ใช้ไปตามเหตุปัจจัยสงเคราะห์กัน บ่ได้แม่นมีมาให้ยึด ยึดไว้อยู่ มีอยู่ แต่บ่ให้มันหั้นนะ บ่ให้ผูกเจ้าของไว้กับเงินปัจจัย เนี่ย มันเป็นสิ่งที่ฆ่าเจ้าของได้ พระพุทธเจ้าว่า ลาภสักการะฆ่าบุรุษให้ตายได้ เห็นปะ ฆ่าได้เมื่อไหร่ ผู้ใดเข้าไปยึด ก็คือฆ่าให้เจ้าของตายจากธรรมะหั่นล่ะ ให้มันมีตัวตนหลงอยู่ในลาภในสักการะ มหาแดงก็ยังหลงในลาภสักการะ เห็นอยู่บ่ เป็นพระก็ได้ เป็นมหา เห็นอยู่บ่ พ่อแม่ไปเยี่ยมก็ โอ้ย บ่ฮู้จัก คนจนมาแต่ทางใด คุณนายป้าแดงต้อนรับแต่คนรวย เห็นบ่ จิตใจมันมีความหลงไปในลาภสักการะ แล้วก็ โอ้ย นี่แหละ จิตใจมันบ่ธรรมดากิเลส มันต้องฝึก ต้องเตือนสติเจ้าของตลอด พิจารณาตลอด ครูบาอาจารย์เพิ่นจึงเตือนอย่าประมาท มีลาภสักการะเข้ามา นี่แหละมันสิฆ่าให้เจ้าของตายจากธรรมะ ลืมผู้นั้นลืมผู้นี้ไป ลืมพ่อลืมแม่ ลืมผัวลืมเมียละ เฮ็ดไม่ได้ดังใจกูก็ฆ่า กูว่า เห็นบ่ มาส่งข้าวสายกูก็ฆ่า แม่มาส่งข้าว ผัวไปกินเหล้า ไปตามอีกกลับจักเทื่อกูก็ฆ่า นี่ พระมีเงินหลายแท้เนาะ เอาเงินพระไปปล้นไปจี้อยู่กุฏิ ฆ่าพระถิ่ม เห็นบ่ มันมีข่าวมาตลอด กูจะได้ มีแต่กูจะได้ ได้พิจารณาเบิ่งได้ กูจะได้ดังใจ เห็นบ่ ลูกก็อยากให้แม่ได้ดังใจ มาส่งข้าวไวๆ บ่ได้ดังใจกูฆ่า เมียก็จะได้ดังใจ ไปกินเหล้ามาบ่ได้ดังใจกูฆ่า กูจะได้เงิน เห็นพระได้เงินหลาย ไปกิจนิมนต์มา หลวงตานี่คือได้เงินเป็น ว่ามีผ้าป่ามาถวายเป็นแสน กูจะได้ เห็นบ่ ฆ่า มันได้สนได้ นี่นั่นแหละจิตใจ เห็นบ่ มุ่งไปเพื่อตัวกูทั้งนั้น กิเลสตัณหา เฮาบ่มีศีลมีธรรมในใจ มันก็เลยเนี่ย โลกาวินาศ ศีลธรรมไม่กลับมา โลกาวินาศ จิตใจเจ้าของนั่นแหละคือโลก คืออารมณ์ อารมณ์ที่มีแต่แรงตัณหากิเลสในใจ มันก็เลยทำร้ายจิตใจเจ้าของให้เป็นทุกข์กระวนกระวาย ไฟราคะโทสะโมหะเผาอยู่ ฮ้อนฮ่นอยู่ ฆ่าเขาก็ติดคุกแล้วบัดนี้ แม่นบ่ ตายไปก็ตกนรกอีก ฆ่าแม่ ท้องแฮงเฮ็ดกรรมหนัก ฆ่าคนนี่ เห็นบ่ เนี่ยชีวิตเฮาบ่มีความพิจารณาในธรรม บ่มีความศรัทธานะ บ่มีการน้อมใจมาสู่หลักธรรมคำสอนพระพุทธเจ้า บ่เชื่อบุญเชื่อบาป บ่เชื่อกฎแห่งกรรมนะ โอ้ย นรกมีอยู่บ่ สวรรค์มีอยู่บ่ นี่บ่เชื่อ แต่เก่ายังเชื่ออยู่เด้เนาะ พ่อแม่เว้าหยัง เออ ยังเชื่อฟังพ่อแม่ นรกสวรรค์ ให้มีความกตัญญูรู้คุณ ผู้มื้อนี้ โอ้ย สังคมมันสอนกระตุ้นน่ะนะ เชื่อกิเลส กระตุ้นให้ลืมศีลธรรม ก็บ่ได้กระตุ้นดอก ศีลธรรมก็มีอยู่ดอก แต่คนบ่สนใจหั้นนะ บ่สนใจคำสอนพระพุทธเจ้า ใส่คำสอนที่ดีๆ มีแต่สนใจว่ากูสิได้อิหยังนะ สนใจแต่แนวเหยื่อ เพราะว่ามันเหยื่อวัตถุต่างๆ มันหลอกล่อ เห็นบ่ คน การแสดงออกมาเรื่องของกาม เรื่องของสื่อกามมันหลาย เห็นบ่ ยั่วยุ วัตถุต่างๆ ความสะดวกสบายทางกายนั่นแหละ ยั่วยุให้คนลืมตัว ลืมตน ลืมความรู้สึก ลืมสุขที่แท้จริงว่ามันเกิดจากอิหยังน่ะนะ มีแต่หลงว่าได้วัตถุดีๆ นั่นแหละคือความสุข มีรถงาม มีผัวงาม เมียงามนั่นเด้ เฮือนงามเนี่ย เอาอิหยังที่มันงามๆ คิดว่าความสุขอยู่หม่องนั้น ลืมศีลธรรมตรงนี้แหละ ลืมศีลลืมธรรม ขาดศีลขาดธรรม เพราะขาดการศึกษา แท้จริงมันขาดเพราะหยัง มันบ่ได้มาศึกษา มันก็ขาด เจ้าของตัดขาดน่ะนะ เห็นบ่ บ่เข้าวัดเลย ตัดขาด เห็นบ่ บางคนใช้ชีวิตอยู่ในโลก บ่เคยเข้าวัดจักเทื่อ บ่เคยฟังธรรม แม่นบ่ เนี่ยว่าแต่ผู้อื่นดอก เฮาคือกัน ตัดขาดมาตั้งแต่แม่นบ่ ยังน้อย เห็นบ่ เข้าวัด เข้าวัดอยู่ เข้าไปใส่บาตรแล้วก็เกาะ ตัดขาดจากความรู้ ความเข้าใจในคำสอนพุทธเจ้าหั้นนะ จนกระทั่งได้มาบวชเนี่ย มันจังได้มาผูกพัน เห็นบ่ เนี่ย มันตัดขาดมาจนอายุ 30 กว่าแล้วจะมาบวช มาบวชนี่ มันมาผูกพัน เห็นบ่ นี่ นี่เอามาอาศัยตรงนี้ได้ มันจังได้เข้ามาศึกษาคำสอนพุทธเจ้า มารักษาศีล มาประพฤติธรรมเนี่ย มันฮู้จัก มันจังมีศีลมีธรรม โลกาเลยก็กลับมานะ แต่ก่อนมันก็โลกาวินาศหั้นแหละ จิตใจเจ้าของแล้ววินาศ เห็นหยังมันก็หลงสวยหลงงามไป พอใจบ่พอใจ ฮักซัง แม่นบ่ สิ่งปรากฏ เพราะบ่มีการเรียนรู้ธรรมะพระพุทธเจ้า ความมีตัวตน ความมีกิเลสตัณหาก็ โอ้ย ยิ้มไป สุขไป แลงมาก็หาซื้อเหล้าหาเบียร์มากิน แก้เมื่อย เพิ่นว่า ว่าสังคม ความสุขจากการเสพเหยื่อ เห็นบ่ รูปเสียงกลิ่นรสสุราเรไรนะ เนี่ย สังคมของนักกิเลสตัณหา เขาจะว่านักกิเลสตัณหา คือนักเสพนั่นล่ะ ผู้มีกิเลสกันเนี่ยแหละ ก็แสวงหาเหยื่อ เห็นบ่ นักเสพ เหยื่ออันนั้นเหยื่ออันนี้ เล่นอันนั้นเล่นอันนี้ไป เห็นบ่ การละเล่นการพนัน เห็นบ่ พระก็ยังเล่นการพนัน เสพไป อบายมุขต่างๆ ความหลง นี่แหละ มันหลง มันหลงอุปาทานขันธ์ บ่ได้มาศึกษาธรรม มันขาดศีลขาดธรรม ตัดขาด เฮาก็นั่นแหละ จังว่ายังมีโอกาสได้เข้ามาบวชมาศึกษาธรรม ก็เลยกลับมาได้ เห็นบ่ มีตายซะก่อนเด้ คน เห็นบ่ กลับมาอยู่กับเจ้าของ กลับมาเรียนรู้คำสอนพระพุทธเจ้า มันก็มาเดินทางสายธรรมะแหละ สายที่บ่เสพ บ่เป็นนักเสพแล้ว บ่หลงรูปเสียงกลิ่นรสคือเก่าแล้ว ศึกษาธรรม แม่นว่ามันหลงดอก มันก็ยังสิเอาอยู่หั่นละ แม่นบ่ มันมีกิเลส มันเคยเห็นว่าแม่ญิงงาม มันก็ยังว่างาม แต่ว่ามันมีธรรมได้บัดนี้มาเตือน เห็นบ่ มันมีคู่ต่อสู้แล้วนะ มันมีความรู้ในทางธรรมมาต่อสู้กับสิ่งยั่วยุ คือกิเลสในใจ เดี๋ยวก็มันบ่มีธรรม มันมีแต่กิเลสอย่างเดียว เห็นหยังมันก็หลง กูอยากได้ มีเจอหยังมีพอใจ กูก็ซัง เห็นบ่ วันนี้มันมีธรรม มันก็เจอหยังอยากได้ มันอยากได้อีหยัง เอามาเฮ็ดหยัง พอใจรูปเสียงกลิ่นรส โอ้ มันเป็นเรื่องกิเลส เรื่องกาม เนี่ย ธรรมะก็มาเตือนใจเจ้าของ เนี่ย กระตุกจิตให้มันมีความคิดที่มันไปในทางธรรม ฟังเทศน์ฟังธรรมครูบาอาจารย์ เพิ่นประพฤติปฏิบัติธรรม ขัดเกลากิเลส โอ้ บ่ธรรมดา เห็นบ่ ฟังประวัติผู้นั้นผู้นี้ มันก็มีกำลังใจให้เจ้าของ มันทุกข์ย้อนอันนี้ มันทุกข์ย้อนความเห็นเจ้าของผิด หากาพย์มาเสพ หาเยื่อมาเสพในโลก เห็นบ่ มันได้ก็ว่าความรู้ มันก็กลับมาสู่ศีลสู่ธรรมได้แหละ ได้เข้ามาบวช มิฉะนั้นก็ โอ้ย อยู่ในโลกมันก็ตายย้อนกิเลสคือละว่าแหละ มันฮู้จักธรรมะหยัง ฮักผู้นั้นซังผู้นี้แหละ ผู้ใดเฮ็ดถืกใจก็ดีเจ้า ผู้ใดเอาเงินมาให้ก็ว่าเขาดีแม่นบ่ คน นั่นแหละ หาเหยื่อ หาสิ่งที่เฮ็ดให้เฮานี่มีการปรุงแต่ง แล้วก็สนองตัณหาเจ้าของได้ นี่ธรรมชาติ ซึ่งว่าได้มาอยู่วัด ได้มาอยู่ใกล้สื่อธรรมะ มันก็เลยว่า การเรียนรู้ การพิจารณาในสื่อของธรรมะ มันก็เป็นไปคนละอย่างกับโลก ความคิดต่างกันกับโลก สวนทางกัน เห็นบ่ กระแสกิเลส กระแสธรรม มันคนละอย่าง กระแสกิเลสเป็นไปเพราะความอยากได้อยากมี หลงในลาภสักการะ คือว่าละ หลงในยศ หลงในลาภ หลงในสุข หลงในทุกข์ แต่มันก็มีความผิดหวัง เพราะมันเป็นของคู่ มีลาภก็เสื่อมลาภ มียศก็เสื่อมยศ มีสุขก็มีทุกข์ มีนินทา มีสรรเสริญ แต่ในทางธรรมนี่ก็เรียนรู้เข้าใจโลกเขา เห็นบ่ ได้หยังก็ท่อเก่า บ่มีดี บ่มีโส บ่มีบุญ บ่มีบาป มีแต่ธรรมชาติที่เกิดดับ จิตใจเฮามองในการกระทำที่เป็นความดี แต่ก็บ่ยึดดี ให้มันเป็นกลางๆ เคยเฮ็ดโสก็ธรรมดาเขา บ่ตำหนิ พระเฮ็ดโสก็ธรรมดา แม้นว่าผู้ใดเฮ็ดโสบ่ได้ ผู้ใดเฮ็ดดีบ่ได้ เฮ็ดโสเฮ็ดดีได้หมด พระก็เฮ็ดโสเฮ็ดดีได้ ขึ้นสวรรค์ตกนรกไปนิพพานได้ โยมคือกัน เฮ็ดดีเฮ็ดโสได้คือกัน แม่นมามุ่งแต่ว่าพระบ่ดีหรือว่าศีลธรรมเสื่อม พระมาบวช โอ้ ก็เพิ่นมาเรียนรู้สื่อธรรมะอยู่ แต่ว่าเพิ่นบ่ปฏิบัติตามเด้ เพิ่นบ่เดินทางนี้ มันก็ผิดทาง มันก็ไปในทางนรก เรื่องของเพิ่นเลยเนาะ เห็นเฮาเด้ สะเดินทางใด โยมเดินทางใดแหละ แม่นบ่ มันคือสิ่งสมมุติ พระก็สมมุติเนาะ สมมุติ มันจะบอกว่า แต่สำคัญคือใจอะ ใจมันโส มันก็ตกนรกได้แหละ เป็นครู เป็นหมอ เป็นตำรวจก็เป็นคนดีได้ เป็นคนโสได้ เป็นตำรวจโสได้ เป็นครูโสได้คือกัน เห็นปะ แม่นว่าเป็นตำแหน่งนั้นแล้วเจ้าของก็สิดีขึ้นมาโลด เป็นผู้ดีขึ้นมาโลด เป็นผู้ใหญ่บ้านก็มีโสบ่ ก็โสคือกันหมดแหละ นี่จิตใจมันโส เป็นพระก็โสได้ เห็นปะ เป็นชีก็โสได้ เดี๋ยวก็ดีได้คือกัน จิตใจดี มีใจน้อมเข้ามาสู่ธรรมคำสอนพระพุทธเจ้า ก็ประพฤติตัวดีได้ จนไปนิพพานได้ เป็นพระอรหันต์ได้ บ่มีกิเลสใดคือกัน นี่จั่งว่ามันอยู่ที่ตัวเจ้าของ เห็นบ่ สมมุติทั้งหมดโลกนี้ ร่างกายสมมุติ ตำแหน่งยศถา เป็นครู เป็นหมอ เป็นพระ สมมุติ แต่ถ้าเอาใส่สมมุตินี้สร้างประโยชน์หยัง สร้างจิตใจให้เจ้าของได้เกิดธรรมะอยู่บ่ มันคือประโยชน์สูงสุด โดยเฉพาะได้มาเป็นพระเนี่ย ที่ได้รับประโยชน์สูงสุด แต่เฮาเนี่ยเห็นประโยชน์อยู่บ่ ในการอาศัยสมมุติที่เป็นพระเนี่ย เรียนรู้ เห็นบ่ อาศัยผ้าเหลืองกระตุ้นให้เจ้าของเนี่ย ฮู้จักอายบาป ผ้าขาวฮู้จักอายบาป มาอยู่วัดฮู้จักอายบาป ฮู้จักอายอยู่บ่ ละอายอยู่บ่ อันนี้แหละสิ่งที่ควรอาย บ่แม่นเรื่องอื่น บ่แม่นเรื่องอิหยังน่าอาย สิ่งที่น่าอายคือกิเลส ความโส เห็นบ่ บาปหั่นล่ะ หิริโอตตัปปะ พึงละอายต่อบาป เห็นบ่ ความคิดบ่ดีนั่นล่ะ คิดขึ้นมา คิดซังมึงแด้เนี่ย นั่นล่ะคือมันอายแน่ โอ้ มันคือโสแท้ ใจกูนั่นล่ะ มีละอายแน่นั้น อันนี้ไม่ได้มีความละอายเด้ สูนเสื้อไผ่ โมโหเสื้อไผ่เนี่ย เอาโลดแล้ว เห็นบ่ ไม่ได้ย้านบาป ฆ่าโลด แล้วมาของมันละฆ่าเมีย มันละอาย มันละย้านบาปเนี่ย เมียก็ฆ่าผัว โจรก็ฆ่าพระได้ เห็นบ่ มันละอายหยัง จิตใจมุมมอง เห็นบ่ มันบ่มีความเชื่อศรัทธา อย่างว่า จิตใจเฮานี่มาพัฒนา ให้มันมีความเกรงกลัวต่อบาป อายต่อบาป แล้วก็ฝึกฝนจิตใจให้เจ้าของคิดดี เว้าดี ทำดีไปเนี่ย มันเป็นนิสัยเนี่ย มันอยู่แต่ซื่อกิเลสตัณหา ยั่วยุให้ซังคนนั้น ให้ฮักผู้นี้อยู่ แบ่งพรรคแบ่งพวกกันอยู่ บางวัดก็สอนให้ซังพระวัดนั้น ซังแม่ออกวัดนั้นก็มี บ่ดี แล้วเห็นกันตาโสดซะเดียว จักเป็นหยังนี่เนาะ มีแต่สร้างนรกให้เจ้าของ สร้างภพภูมิกิเลสในใจ เนี่ย จิตใจแทนที่เราเข้ามาวัดได้ประโยชน์ จิตใจคิดบ่ดี โอ้ มันคือกิเลส โอ้ย ย้านบาป อย่าไปคิดแบบนั้น เห็นบ่ เฮ็ดเห็นบ่ เห็นพระแล้วก็จิตใจเป็นบุญน่ะ เห็นบ่ เพิ่นว่า เห็นจั่งว่า ไปวัดไปวา ไปรับสื่อ จิตใจมันคิดไปในทางที่เป็นบุญ อย่าคิดบาป ไปสูดผ้าเหลือง ไปสูดบาตรเพิ่นเนี่ย บาปนะ มีความมีสติ ที่จริงเพิ่นเตือนให้มีสติในการคิดนั่นแหละ อย่าไปคิดในทางที่เป็นบาป อันนี้พัดคิดบ่เปลี่ยนนะ โง่ คนโง่ไปสูดบาตรพระ เสื้อบาตรพระก็ โอ้ นี่คือข้าน้อยบาปเด้อ เขาว่า อ้าว บ่ได้เจตนา บ่ได้คิดบาป มันสิบาปแนวใด เพิ่นคิดบาปก็คือพระอันนี้ คือเป็นแนวนี้ ย่างบ่ได้รู้เรื่อง บ่ได้สำรวม อันนี้มันบาปเนี่ย ไปตำหนิพระเนี่ย บ่ต้องไปสูดบาตรพระ มันคิดบ่ดี มันก็บาป เห็นบ่ คนเฮาบ่เข้าใจ สูดจีวรพระก็ว่าบาป มันละบาปเป็นหยัง ใจมันเจ้าของมันบ่ได้เจตนา หรือว่าบ่ได้คิดในทางไม่ดี นั่นแหละจิตใจจั่งว่าเป็นสิ่งที่ควรศึกษา เห็นอยู่บ่ เรียนรู้ทำความเข้าใจให้มันถูกต้อง ศีลธรรมมันก็กลับมาสู่ใจเจ้าของ ฟังธรรมดุๆ นี่ อันนี้มันฟังแต่เสียงกิเลส เสียงตัณหา มันว่า มันกระซิบหู โอ้ ไปเบิ่งรูปน่ะจั่งงาม ไปฟังเพลงนี้จั่งม่วน มื้อสิมีคอนเสิร์ตมาเด้อ มื้อแลง อยู่บ้านนั้นบ้านนี้ หมอลำคณะดัง